2524 พระมหาราชครูเกษรา ปัญญาปรมาติกาจารย์ จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญธาวงศาข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี เจริญสุข ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้องศรัทธา สาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันจันทร์ตี้ 29 เดือนเมษายน พุทธศักราช 2567 ซึ่งตรงกับเดือน 5 ใต้ เดือน 7 เหนือ แรม 6 ค่ำ ปี๋มะโรง และวันนี้เป๋นวันเริ่มต้นทำก๋านทำงาน ของข้าราชก๋านบ้านเมือง สถานก๋านศึกษา สถานก๋านศึกษาคงจะมีก๋านปิดเทอมอยู่เนาะ เปิ้นยังบ่ได้เปิดเฮียนเป๋นบางตี้บางแห่ง อากาศท้องถิ่นวันนี้ก็สดใสไวยะญาติโยม แต่มีความร้อนระอุอยู่ ฟ้าฝนตี้มันตกลงมาเมื่ออาทิตย์ตี้แล้ว ก็ยังเก็บความเย็นไว้ตี้ต้นไม้ต้นตอก ภูเขาเหล่ากาเขียวชอุ่มไปทั่ว อันนี้ก็เป๋นบรรยากาศของท้องถิ่นของบ้านเฮา ปี๋นี้บ่ค่อยจะมีฟ้าฝนลมแรงเต้าใดนะ ตกมาก็ตกธรรมดาธรรมดา 2-3 วันตี้แล้วตกธรรมดา ฟ้าแม่ฟ้าร้องครวญครางก็ผ่านไปนะ ผ่านไป บ้านเปิ้นเมืองเปิ้นนะ อย่างตังปู๊นน่ะ ตังตะวันออกก๋าง ตังอากัปนิสถานนะ ตังใต้ของอินเดีย ตังฮิมอินเดีย ญาติโยม เปิ้นฮ้อนเน่อ ฮ้อนจ๋นว่าละอ่อนต๋าย ต๋ายช็อกแหละ ต๋ายช็อก คนเฒ่าคนแก่ก็ต๋ายช็อกเพราะความร้อน เรียกว่าฮีทสโตรก ฮีทสโตรก พอเกิดเป๋นฮีทสโตรกนี่ ความร้อนในต๊องในไส้ในปู๋มในปอดเฮา เปิ้นว่าจะไปฟั่งไปกิ๋นน้ำเย็นเตื้อ ก้อยจี๋ไปทีละเล็กละน้อย เดี๋ยวมันจะช็อก ช็อก ฮีทสโตรก บ้านเฮามีป่าไม้ร่มรื่นอยู่ต๋ามปื๊นเก๊าไม้เก๊าตอก บ้านเปิ้นเป๋นบ้านเมืองทะเลทรายนะ ทะเลทราย ปายบ่ปอก็ยังรบราฆ่าฟันกั๋น อย่างตี้ถนนกาซา ตี้กลุ่มฮามาสกับประเทศอิสราเอล ญาติโยม รบราฆ่าฟันกั๋น ล่นกั๋น ไปก๋างเต็นท์ก๋างหยังก๋างทะเลทราย แดดฮ้อนปิ๋ววิดวิดวิดน่ะ เปิ้นตุ๊กข์เปิ้นยากเปิ้นลำบากเหลือเฮาเน่อ ตังต่างประเทศ ก็รบราฆ่าฟันกั๋นอย่างหาความสงบสงัดบ่ได้ บ้านเฮาดี เป๋นบ้านปุ๊ดเมืองปุ๊ด มีแต่ความสงบสงัด มีก๋านปกครองโดยระบอบประชาธิปไตย แล้วก็ตางเมียนมา เปิ้นปกครองระบบทหารเผด็จก๋าน แล้วก็สู้รบกั๋นก็ทะลัก ผู้คนก็หาความสงบ ข้ามแม่น้ำเมยมา ญาติโยม แถวแม่สอด แถวตังท่าสองยาง ตังสายลวดเนี่ย เปิ้นก็อพยพมา วันนี้ตุ๊เจ้าท่านเจ้าคุณอยู่ตี้แม่ละมาด ท่าสองยาง เปิ้นจะมาเอาของเน่อ ตะกี้โทรมาว่ารถมาเถิงเชียงดาวละ ออกจากปู๊นน่ะ แม่สอดมาตั้งแต่ตี 1 ตี 2 ญาติโยม ตี 1 ตี 2 เอารถมาสองคัน รถซัง รถซัง รถปิกอัพซังสูงๆ นะ ตี้ใส่กะหล่ำนะ มาต่างของ ของก็พร้อมหมดละ ญาติโยม ใผจะเอาของมาหื้อมาฮอมก็มาก่อน 10 โมงนี่เน่อ มาก่อน 10 โมงเนี่ย เดี๋ยวรถเปิ้นมาเถิงแล้วจะเอาของขึ้นละ จะได้ของขึ้น ฉันเพลแล้วเปิ้นก็จะได้กลับละ กลับไปปู๊นน่ะ ท่าสองยางปู๊นน่ะ ท่าสองยาง แม่สอดนะ ญาติโยม ขอบคุณอนุโมทนากับท่านผู้ใจบุญทุกๆ ท่าน ตี้ได้หื้อได้ฮอม ผ้าครัว บางทีก็ผ้าไปซื้อมา เป๋นผ้ามือสองก็มี ผ้าใหม่ก็มี เป๋นเกิบ เป๋นรองเท้า เป๋นของใจ๊ไม้สอย ตี้นอนหมอนมุ้ง หยังก็มี เอามาหื้อมาฮอมกองกั๋นผนึก ตี้วัดพระพุทธบาทอุดม ตี้วัดนี่ก็เก็บเอาเป๋นโตเป๋นสายเป๋นสาย ใส่ถุงใหญ่ แล้วก็สังฆทานต่างๆ ตี้ตุ๊เจ้าพระสงฆ์เอามาหื้อมาฮอมพ่อง ตี้ตังวัดมี เปิ้นเอามาสระเกล้าดำหัว ในวันสงกรานต์ปี๋ใหม่ตี้ผ่านป๊นมาเนี่ย สองลำรถคงจะเต็มนะ ญาติโยมเนาะ สองลำรถซัง ลำรถตี้เปิ้นลากกะหล่ำเนี่ยนะ ตี้เปิ้นลากกะหล่ำนะ ต้านเจ้าคุณบอกว่า ขณะนี้หลวงพ่อเดินทางมาเถิงเจียงดาวละ ว่ามาเรื่อยๆ มาเรื่อยๆ นะ ญาติโยม นี่ต้องขอขอบคุณอนุโมทนา ใผจะหื้อจะฮอม หรือจะฮอมเป๋นก้ารถตี้เปิ้นมาบรรทุกเอาของก็ได้นะ มาหื้อมาฮอมกั๋น แล้วก็จะได้ส่งเปิ้นกลับก่อนเพลเนี่ย เพลแล้วก็จะมาเพลตี้วัดเนี่ย จะได้ทำสำรับกับข้าวถวายเพล ตุ๊เจ้าเจ้าคุณ เปิ้นเป๋นเชื้อชาติกะเหรี่ยงนะ กะเหรี่ยงปากะยอ เป๋นยาง แต่เป๋นเจ้าคุณ เป๋นเจ้าคุณ ได้รับแต่งตั้งจากเจ้าพระคุณสมเด็จพระมหารัชมังคลาจารย์ เป๋นพระนักพัฒนาช่วยเหลือปี้น้องประชาชนคนตุ๊กข์คนยากคนลำบาก สร้างถนนหนตาง ปกติต้านเจ้าคุณต๋นนี้ก็อยู่ตี้วัดศรีโสดาเจียงใหม่ เป๋นพระธรรมจาริก วันนี้ก็มาเอง ญาติโยมเจ้าคุณเปิ้นมาเอง ใค่มาหันหลวงป้อ ใค่มาหันวัดพระพุทธบาทอุดมตวย มาฮับของตวย นี่โมทนาสาธุ ญาติโยมของจะเอามาหื้อมาฮอมมาก่อน 11 โมงเน่อ 11 โมง พอฉันเพลแล้วเปิ้นเอาของขึ้นแล้วก็จะได้กลับท่าสองยางแม่สอดเป๋นลำดับต่อไป วันนี้ได้มาปะมาปบญาติโยมต้านสาธุชนตังหลาย ก็จะเอาธรรมะสารธรรม คลังธรรมมาฝากคือแก่ศรัทธาญาติโยม เป๋นข้อคิดสะกิดเตือนใจ๋ เปื้อจะได้เป๋นเครื่องเตือนสติว่าคนเฮาไปไหนหื้อมีธรรม มีธรรมะนำตาง มีพุทโธ ธัมโม สังโฆ อยู่ในจิตในใจ๋ พระรัตนตรัยอย่าไปลืม วันนี้เอาเรื่องสัปปุริสกถา สัปปุริสกถาว่าด้วยลักษณะของคนดีนะ ญาติโยม เฮาจะผ่อลักษณะคนดี ผ่อลักษณะอย่างใด พระพุทธเจ้าตรัสเป๋นภาษาบาลีไว้ในพระไตรปิฎกว่า โย เว กตัญญู กตเวทิ ธีโร กัลยาณมิตโต ทัณหะหัตติ จะ โหติ ทุกขตะสกัจจะ กโรติ กิจจัง ตถาวิธัง สัปปุริสัง วทันติ ป แปลว่าผู้ใดแลเป็นคนกตัญญูกตเวที มีปัญญา เป็นกัลยาณมิตร ผู้มีความรักใคร่มั่นคงกันเสมอต้นเสมอปลาย ช่วยทำกิจของผู้ได้รับความทุกข์ด้วยความเต็มใจ ผู้เช่นนั้นเรียกว่าเป็นคนดี ญาติโยมนะ ผู้นั้นชื่อว่าเป็นคนดี ก็จะได้อธิบายหื้อศรัทธาญาติโยมต้านตังหลายได้รับทราบรับฟัง พระพุทธเจ้าว่าผู้ใดแลเป็นคนกตัญญูกตเวที มีปัญญา เป็นกัลยาณมิตรตา ผู้มีความรักใคร่มั่นคง ช่วยเหลือทำกิจของผู้ได้รับความทุกข์ด้วยความเต็มใจ ผู้เช่นนั้นเรียกว่าเป็นคนดี อย่างวันเนี้ยญาติโยม เฮาได้บริจาคให้ฮอมสิ่งของของใจ๊ไม้สอย ผ้านุ่งครัวใบ เป๋นเกิบเป๋นแค็บ เป๋นข้าวสุกข้าวสารอาหารแห้ง ไปจ้วยปี้น้องปุ้น ตังแม่สอด ตังต้าสองยาง ตี้เปิ้นได้รับความทุกข์ ได้รับความทุกข์ เฮาหื้อด้วยความเต็มใจ๋ ญาติโยมอนุเคราะห์สงเคราะห์ หื้อด้วยความเต็มใจ๋ ตี้เปิ้นจะเอาของเฮาไปใจ๊ไปสอย บางทีเฮามีนัก มีเกินกว่าความจ๋ำเป๋นตี้จะต้องใจ๊ แต่เปิ้นบ่มี ญาติโยมเปิ้นบ่มี บ่มีกิ๋น บ่มีอยู่ บ่มีตี้ซุกหัวนอน ต้องนอนก๋างป่าก๋างเขา หนีภัยสงคราม อันนี้เฮาจ้วยเหลือเปิ้น เฮาอยู่ดีกิ๋นดี กิ๋นฮ้อนนอนอุ่น ยิ้มแป้น ยิ้มแป้น กิ๋นฮ้อนนอนอุ่น นอนซ้ำเปิดแอร์โซ่โซ่ เปิ้นตุ๊กข์ เปิ้นยาก เปิ้นลำบาก อยู่ก๋างป่าก๋างเขา เอาผ้าใบ เอาผ้าหยังมามุง มาอยู่กั๋นเป๋นซุ้มเป๋นซุ้ม ญาติโยม จะกิ๋นอาหารแต่ละทีก็จะต้องระมัดระวัง เดี๋ยวก็ล่นระเบิด เดี๋ยวก็ล่นปืนใหญ่ ญาติโยมนะ อันนี้มีความตุ๊กข์ เฮาได้จ้วยเหลือแบ่งเบาภาระความตุ๊กข์นั้นด้วยความเต็มใจ๋ ด้วยความเต็มใจ๋ ผู้นั้นเรียกว่าเป็นคนดีนะญาติโยม โดยเฉพาะอย่างยิ่งคนดี คนที่มีความกตัญญูกตเวทิตา ตอบแทนบุญคุณผู้มีอุปการะคุณ พระพุทธเจ้ายกย่องเทิดทูนว่าเป็นคนดี ใผพ่องตี้มีอุปการะ มีความกตเวทีต่อเราและท่านทั้งหลาย ก็คือมีองค์สมเด็จพระสัมมาสัมพุทธเจ้า มีพระมหากษัตริย์ มีครูบาอาจารย์ และก็มีป้อมีแม่ ทั้งสี่ประเภทเนี่ย เปิ้นเป๋นบุพการีชน เป๋นบุคคลตี้ได้เกยอุปการะเรามาก่อน อย่างองค์สมเด็จพระสัมมาสัมพุทธเจ้าเป๋นเจ้าของพระพุทธศาสนา พระองค์เป๋นพระบรมศาสดาของเราและท่านทั้งหลาย ตี้เฮาได้สร้างพระพุทธรูป สร้างพระธาตุ สร้างกุฏิลงโบสถ์ ได้ไหว้ได้สากั๋นตึงวันนี้เป๋นก๋านถูกต้อง พระพุทธเจ้าบอกว่าเมื่อพระองค์เสด็จดับขันธปรินิพพาน ก็พุทธศาสนิกชนก็มีธรรมสักการะบูชาท่านด้วยสองสถานนะ สองสถาน นึ่ง อามิสบูชา บูชาด้วยอามิสคือสิ่งของ สอง ธรรมปฏิปฏิบูชา บูชาด้วยก๋านปฏิบัติธรรม ปฏิบัติธรรมสร้างตนเป๋นคนดี อามิสบูชา บูชาด้วยอามิสคือสิ่งของ อย่างตี้เฮาเกยทำกั๋น เข้าวัดเข้าวา เอาดอกไม้ธูปเตียนไปสักการะบูชา อิมินาสักการะนะ พุทธังปูเชมิ อิมินา บูชาพระพุทธ พระธรรม พระสงฆ์ เหล่านี้เรียกว่าเป๋นอามิสบูชา บูชาด้วยอามิสคือสิ่งของ แต่บูชาประก๋านตี้สองเนี่ยเป๋นบูชาสิ่งตี้ประเสริฐ ก็คือธรรมปฏิปฏิบูชา บูชาด้วยก๋านประพฤติปฏิบัติธรรม เอาคำสอนของพระพุทธเจ้ามาใส่ไว้ในจิตในใจ๋ แล้วก็เดินทางไปต๋ามแนวทางนั้น พระพุทธเจ้าตั้งโอวาทหลักธรรมไว้เป๋นหลักใหญ่ว่า นึ่ง สัพพะปาปัสสะอะการะณัง คือก๋านไม่กระทำบาปทั้งปวง สอง กุสลสูปสัมปทา หมั่นทำกุศลคือคุณงามความดีให้ถึงพร้อม สาม สจิตตปริโยทปนัง หมั่นชำระจิตใจ๋ของตนเองให้ขาวให้สะอาด เอตังพุทธานะสาสนัง ธรรมสามอย่างเนี้ยเป๋นกำสั่งสอนของพระพุทธเจ้าทั้งหลาย สรุปแล้วเฮาน้อมนำหลักธรรม คือเว้นชั่ว ทำดี แล้วก็ทำจิตใจ๋ของตนเองหื้อสงบ ประกอบด้วยพระรัตนตรัยอยู่ในจิตในใจ๋ โดยเปล่งวาจาว่า พุทโธเมนาโถ ข้าพเจ้าขอเอาพระพุทธเจ้าเป๋นสรณะเป๋นตี้พึ่ง ธัมโมเมนาโถ ข้าพเจ้าขอเอาพระธรรมเป๋นสรณะเป๋นตี้พึ่ง สังโฆเมนาโถ ข้าพเจ้าขอเอาพระสงฆ์เป๋นสรณะเป๋นตี้พึ่ง พระพุทธ พระธรรม พระสงฆ์เป๋นสรณะเป๋นตี้พึ่ง นอกนั้นตี้พึ่งของข้าพเจ้า ไม่ยิ่งใหญ่เท่ากับพระพุทธ พระธรรม พระสงฆ์ เป๋นพระรัตนตรัย นี่ญาติโยมนะ น้อมสู่จิตสู่ใจ๋ ไปตี้ไหนเอาพระพุทธ พระธรรม พระสงฆ์ไปตวย ขึ้นรถลงเรือ ขึ้นรถลงเรือไปเหนือล่องใต้ ล่ำเปิงเน่อ ล่ำเปิงเถิงพระรัตนตรัย พระพุทธ พระธรรม พระสงฆ์ อย่างศาสนาอื่น ศาสนาคริสต์นะ เปิ้นจะมีพระเจ้า พระเจ้าของศาสนาคริสต์เปิ้นว่า ถ้าภาษาฝรั่งว่า God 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 Oh my God เวลาเขาไปผะเลิดผะถู ไปได้โจคได้ชัย หรือไปฮกเขมรตี๋ลังกา เขาจะจั้งกั้งจวางออกมา Oh my God แต่เฮาก็กั้งเป๋นพระรัตนตรัยกะ บ้านเฮาเนาะ โอ้ พระพุทธ พระธรรม พระสงฆ์นะ โอ้ พุทโธ ธัมโม สังโฆ อยู่ในจิตในใจ๋เฮา อย่างนี้เป๋นต้น เนี่ยเป๋นสิ่งตี้เฮาจะต้องประพฤติปฏิบัติธรรม อยู่ร่วมกั๋นอย่างสร้างสรรค์ และนำมาซึ่งประโยชน์ตนประโยชน์ท่านนะ ญาติโยมท่านสาธุชนตังหลาย นี่ก็คือลักษณะเป๋นคนดี มีความกตัญญูกตเวทิตา ต่อองค์สมเด็จพระสัมมาสัมพุทธเจ้า มีความกตัญญูกตเวทิตาต่อสถาบันพระมหากษัตริย์ สถาบันพระมหากษัตริย์ตี้เฮาสืบทอดมาตั้งแต่กรุงสุโขทัย กรุงศรีอยุธยา กรุงรัตนโกสินทร์ปัจจุบัน มีพระมหากษัตริย์ปกครองดูแลอาณาประชาราษฎร พระองค์ก็ทำประโยชน์หื้อแก่อาณาประชาราษฎร มีโครงก๋านต่างๆ ออกไปเยี่ยมไปเยียน ตี้ไหนน้ำท่วมน้ำหลาก ตี้ไหนน้ำแห้งขอด ไฟไหม้ไต้ลาม พระองค์ก็หื้อราชเลขา ตลอดเถิงตั๋วแทน ตั๋วแทนของพระองค์ของพระมหากษัตริย์ออกไปเยี่ยมเยียน ไปแจกสิ่งของซับน้ำต๋าหื้อแก่ปี้น้องประชาชนทุกคนทุกแห่ง เฮาจึงได้เทิดทูนพระมหากษัตริย์สู่ในศูนย์รวมใจ๋เฮา วันนี้เป๋นวันพระราชสมภพของพระเจ้าลูกยาเธอทีปังกรรัศมีโชตินะ วันตี้ 29 เนี่ยญาติโยมนะ วันตี้ 29 เปิ้นก็สั่งก๋านทางรัฐบาลก็คือจ้วยกั๋นณรงค์ทำความดีเพื่อพ่อ ทำความดีเพื่อสังคม อย่างจิตอาสาเนี่ย จิตอาสาทำความดี นุ่งเสื้อเหลืองใส่ผ้าผูกคอใส่หมวกแง็บเนี่ย ออกทำความดี วันนี้ 5 โมง 5 โมงพระสงฆ์ เจ้าคณะตำบล เจ้าคณะพระสังฆาธิการก็จะมาร่วมกั๋นตี้บริเวณศาลาพุทธบริษัท ตี้ข้างอุโบสถวัดพระพุทธบาทอุดม เปิ้นจะมาเจริญพุทธมนต์พร้อมด้วยข้าราชการบ้านเมืองเนอะ มาร่วมถวายเป๋นพระราชกุศลแด่พระองค์เจ้า แด่ทีปังกรรัศมีโชตินะ วันนี้ เป๋นคล้ายวันพระราชสมภพ คือพระองค์มีพระเกษมสำราญยิ่งยืนนานสืบสานสถาบันของพระมหากษัตริย์ต่อไป 5 โมงนะ 5 โมงแลง ญาติโยม หน่วยงานต่างๆ ทั้งภาครัฐเอกชน ตลอดถึงส่วนบริหารส่วนท้องถิ่น ข้าราชการก็จะมารวมกั๋น ณ ตี้ศาลาพุทธบริษัท ในวัดพระพุทธบาทอุดมทางทิศเหนือวิหารนะ ญาติโยม พระเจ้าพระสงฆ์ก็ กองงานเลขาก็ได้นิมนต์เจ้าคณะพระสังฆาธิการ นุ่งผ้ารัดอก มาร่วมกั๋นเจริญพุทธมนต์ ถวายเป๋นพระกุศลในวันนี้ นี่คือสถาบันพระมหากษัตริย์ แล้วก็ครูบาอาจ๋ารย์นี่เป๋นบุพการีแก่เฮานะ เฮาลูกศิษย์ลูกหาศรัทธาญาติโยมหื้อเคารพครูบาอาจ๋ารย์ด้วยความนอบน้อม ด้วยความเต็มใจ๋ ญาติโยม เวลาเฮาทำวัตรสวดมนต์วันตาหลวงแล้ว เฮาก็ลบด้วยวันตาน้อย วันตามิ ภันเต สัพพัง อะปะราธัง ขะมัตถะเม ภันเต นี่คือวันตาน้อยนี่ สักการะครูบาอาจ๋ารย์ ครูบาอาจ๋ารย์ตี้เปิ้นสอน เปิ้นบอก เปิ้นกล่าว เป๋นผู้อบรมเฮามา วันตาน้อยเนี่ย ญาติโยม ทุกครั้งเฮาก็ทำ และสุดท้ายป้อแม่เป๋นบุพการีของเฮาเน่อ คนดีก็จะต้องมีความกตัญญูกตเวทิตาต่อปิตามารดาผู้กำเนิดเกิดชีวิต เกิดชีวิตเฮาเนี่ย ญาติโยมนะ เฮามีชีวิตได้ก็เพราะป้อเพราะแม่ เปิ้นอุตส่าห์ทะนุถนอมกล่อมเกลี้ยงเลี้ยงดู มดบ่หื้อไต่ ไรบ่หื้อตอม อะหยังจะมายิ่งใหญ่เต้าป้อแม่นี่บ่มีละ ญาติโยม เฮาจะเลี้ยงคนทั่วประเทศ ฮ้องคนมากิ๋นสังสรรค์ มีหน้ามีต๋ายกย่องวันเกิดเฮาเนี่ย ถ้าเฮาบ่ได้เลี้ยงป้อแม่วันเกิดนะ เปิ้นว่าเฮาเป๋นโมฆะบุรุษว่ะ พระพุทธเจ้าว่าเป๋นโมฆะบุรุษ บ่ได้ดูแลปิตามารดาตี้กำเนิดเกิดชีวิตนำมา แล้วจะเลี้ยงคนทั่วโลกก็เลี้ยงได้ เลี้ยงคนทั่วประเทศก็เลี้ยงได้ เลี้ยงคนทั่วบ้านทั่วเมืองมาวันเกิดเฮาเลี้ยงได้ แต่ว่าถ้าเฮาบ่ได้เลี้ยงป้อเลี้ยงแม่ในวันเกิดนี่นะ บ่ได้ทำพลีกรรมทำบุญอุทิศ ป้อแม่ล้มต๋ายสายจากไปก็บ่ได้ทำบุญอุทิศหื้อแก่ต้าน บ่ได้ประกาศไปไหว้สักการะบูชา โดยเครื่องปัจจัยนานาต่างๆ หื้อแก่ปิตามารดาในวันเกิดของเฮา เปิ้นเป๋นว่าโมฆะบุรุษ โมฆะสตรีนะ เป๋นคนตี้เกิดมาสูญโญเปล่า เป๋นคนสูญโญ เป๋นคนเปล่า ญาติโยมนะ พระพุทธเจ้าสอนว่า ป้อแม่น่ะเป๋นพระเจ้าขิ้นของเฮาแต๊ๆ ป้อแม่เป๋นพระพรหมวิหารของเราแต๊ๆ ป้อแม่เป๋นครูบาอาจ๋ารย์ของเฮาแต๊ๆ ป้อแม่เป๋นอาหุเนยบุคคลตี้ลูกทุกคนควรยกย่องเทิดทูนสรรเสริญ นี่ฝากไว้นะ ฝากไว้ และโมทนาเน่อญาติโยม ตะวานี้มีปี้น้องหนองเรือก็หา ตี้จังหวัดพะเยา พะเยา แม่อุ๊ย แม่อุ๊ยหยัง ลืมจื้อ บ่ได้เอาจื้อมา วันพูกจะเอาจื้อมาประกาศ ใค่มาแอ่ว มาแหวง มาไหว้สาตุ๊ลุง แล้วก็เอาปัจจัยมาหื้อมาฮอม ปัจจัยก้าร่วมทำบุญแต้นธรรมาสน์ ธรรมาสน์เปิ้นมาถวายกั๋นละวันเกิด โหแล้ว เก็บใส่ซองไว้ แล้วก็มาถวายปัจจัยค่าน้ำค่าไฟฟ้าสถานี ได้มาแอ่วมาแหวงตะวานี่ก็ โอ้ โมทนาสาธุเน่อ กับปี้น้องญาติโยม บ้านเมืองพะเยา วะ จังหวัดพะเยา อยู่ฮิมกว้าน บอกว่าอยู่ฮิมกว้าน พาลูกพาหลานมาไหว้มาสา โมทนาสาธุ นอกจากนั้นก็ขอขอบคุณโมทนาสาธุกับญาติโยม ตี้ได้หื้อได้ฮอมเสื้อผ้าอาภรณ์ ตี้นอนมงมุ้ง เครื่องใจ๊ไม้สอย อะหยังต่างๆ วัดวาอารามต่างๆ ก็เอามาเป๋นก๋องผนึก ก๋องพะเนินสูง เปื้อจะได้มอบเปื้อแก่ต้านเจ้าคุณวัดท่าสองยางนะ แม่ระมาด แม่สอด เดี๋ยวเปิ้นจะมาเถิงละ ตะกี้เดินทางมาเถิงเจียงดาว แล้วก็จะมาเถิงนี่ก็ประมาณสัก 10 โมงอะ จะได้ถวายภัตตาหารเพลเสร็จเรียบร้อย แล้วก็เปิ้นจะเอาของ ใส่รถบรรทุกกลับไปแจกจ่ายหื้อแก่ผู้ยากไร้ ตกตุ๊กข์ได้ยาก หนีบ้านหนีจอง ปื๊อปืนข้ามแม่น้ำเมยมา ญาติโยม ข้ามแม่น้ำมา ซุกหัวนอนต๋ามป่าต๋ามเขาตี้บ่มีสตุ้งสตางค์ ปอมีสตุ้งสตางค์ก็ไปพักบ้านญาติบ้านปี้บ้านน้อง ตี้จริงบ่ใจ้ญาติใจ้ปี้ใจ้น้องเฮา แต่พระพุทธเจ้าว่าเป๋นเพื่อนเป๋นญาติปี้น้องเฮา ร่วมเกิดแก่เจ็บต๋าย เป๋นมนุษย์โลกเดียวกั๋น เฮาก็ต้องเปิ้งปะอาศัยซึ่งกั๋นและกั๋น เมื่อเกิดทุพพิฆภัย ไฟไหม้ไตราม สงครามเกิดขึ้น เฮาก็จ้วยเหลือก็จ้วยเหลือกั๋นไป จึงขออนุโมทนาใหม่กับทุกท่านมา ณ โอกาสนี้ โดยขอท่านตังหลาย จงได้มีความสุข มีความเจริญ มีความรุ่งเรือง ความวัฒนาถาวร มีความสุข ปราศจากสรรพทุกข์โศกโรคภัย ท่านได้หื้อตาน ได้กิ๋นได้ตาน อย่างใดก็คือเป๋นปัจจัย เป๋นผลสะท้อนย้อนหื้อทุกท่าน ได้มีความสุขความเจริญ มั่งมีศรีสุขเหมือนกั๋นจุผู้จุคน วันนี้รายการธรรมะประทีปส่องตางหมดเวลา เวลาหมด ธงชาติและเพลงชาติไทย เป็นสัญลักษณ์ของความเป็นไทย เราจงร่วมใจยืนตรงเคารพธงชาติ ด้วยความภาคภูมิใจในเอกราช และความเสียสละของบรรพบุรุษไทย ประเทศไทยรวมเชื้อชาติไทย เป็นประชารัฐ ผ้าไทยของไทยทุกส่วน อยู่ดำรงคงไว้ได้ทั้งมวล ด้วยไทยล้วนหมายรักสามัคคี ไทยนี้รักสงบ แต่ถึงรบไม่คลาด เอกราชจะไม่ให้ใครข่มขี สละเลือดทุกอย่างเป็นชาติทะเล ทะยานประเทศชาติไทยทวีมีชัยชโย ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ ศรัทธารวมสามัคคี พี่น้องพระสิงห์ในแดนสถาน เจริญสุขศรัทธาสาธุชนพุทธบริษัททุกท่าน วัดพันอ้น ขอเชิญทุกท่าน รวมใจเป็นหนึ่งเดียว เพื่อทำบุญทอดผ้าป่าสามัคคี ร่วมกันสร้างพุทธมณฑลจังหวัดเชียงใหม่ ตั้งอยู่ที่บ้านโทกเสือ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเชียงใหม่ ในเนื้อที่ 190 ไร่ กำหนดทอดผ้าป่าสามัคคี ในวันพุธที่ 12 มิถุนายน 2567 เวลา 14 นาฬิกา ณ ศาลาอเนกประสงค์ อมรธรรมทัศน์ศรัทธาอุปถัมภ์ โดยวัดพันอ้นรับเป็นเจ้าภาพสร้างอาคารสองหลังคือ 1 อาคารสำนักงานพุทธมณฑลจังหวัดเชียงใหม่ ขนาดกว้าง 12 เมตร ยาว 16 เมตร 2 อาคารหอประชุมคณะสงฆ์จังหวัดเชียงใหม่ ขนาดกว้าง 12 เมตร ยาว 28 เมตร ใช้งบในการก่อสร้างจำนวน 5,187,969 บาท กำหนดสร้างให้แล้วเสร็จในวันที่ 6 กันยายน 2567 นี้ จึงเจริญพร ขอเชิญศรัทธาสาธุชนทุกท่าน ร่วมกันทำบุญคนละเล็กคนละน้อย เพื่อให้อาคารทั้งสองหลังนี้ แล้วเสร็จตามเวลาที่กำหนด ขออนุโมทนาสาธุการในกุศลเจตนาของทุกๆ ท่านไว้ ณ โอกาสนี้ ขอเจริญพร สาธุชนทั่วไทยเข้ามา ทำบุญร่วมทอดผ้าป่า เชิญมาที่วัดพันอ้น คนฉลาดเรียนจากกิจที่ผิดพลาด ของตนนะ เพราะประมาทขาดกุศล ในอดีตมาก่อนแล้วสอนตน ว่าอย่าวนกลับไปทำซ้ำอีกเลย แต่ว่าคนฉลาดคลันมากกว่านั้น ไม่ต้องรอข้อผิดจริงอยู่นิ่งเฉย เอาความผิดของคนอื่นขึ้นมาเกย แล้วเฉลยเอ่ยสอนตนจึงพ้นภัย สามารถดำเนินชีวิตอย่างมุ่ง ประโยชน์สูงระยะสั้นและยาวได้ อย่างเหมาะสมกลมกลืนยืนยาวไกล พบสุขสันต์ พรรณสดใสกันทุกคน พระไตรปิฎกลอยฟ้ามาประกาศ วัดพระธาตุดอยสุเทพทานกุศล อำนวยธรรมทานแก่มวลชน ในสากลโลกหล้าธรณี ออกอากาศทางวิทยุ พ ชจว ดอยสุเทพธรรมวิถี จังหวัดเชียงใหม่นครพิงค์นี้ จะสาธกยกคัมภีร์มาบรรยาย จากพระสูตรในพระไตรปิฎกสี วินัยอภิธรรมดีวินิจฉัย จากพระโอษฐ์ของพุทธพระจอมไตร อธิบายเสริมสร้างบางประการ สรุปใจความย่อพอสังเขป ให้คติเป็นสเตปตามแก่นสาร ฝากข้อคิดสะกิดใจให้วิจารณ์ เพื่อเกิดความสำราญเบิกบานใจ ขอเชิญรับฟังอย่างสนุกสนาน นำไปประกอบการงานทั้งหลาย ให้ประสบความสำเร็จเสร็จสบาย ปรารถนาอะไรได้ดังปอง ปฏิบัติตามธรรมคำสั่งสอน จะให้ผลดลพรย้อนสนอง ธรรมะจักรักษามาคุ้มครอง ท่านผู้ฟังทั้งผองตลอดไป คือผู้ฟังย่อมได้ยินสิ่งที่ยังไม่เคยฟังมาก่อนแต่ตอนไหน สอง เคยฟังแต่ยังเขลาไม่เข้าใจ ย่อมจะได้เข้าใจเตือนไม่เลือนลาง สาม บรรเทาความสงสัยได้ทั้งผอง สี่ ทำความเห็นถูกต้องไม่หมองหมาง ห้า จิตผู้ฟังอยู่ใกล้ในท่ามกลาง ย่อมผ่องใสแจ่มกระจ่างตลอดกาล ขอถวายความนอบน้อมแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ขอถวายความเคารพพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการทั่วโลก อันมีพระเดชพระคุณพระธรรมเสนาบดี รองเจ้าคณะภาค 7 วัดพระธาตุดอยสุเทพ เป็นต้น และขออำนวยพรแด่ท่านผู้ฟัง ท่านผู้ชม สาธุชนพุทธบริษัททั้งหลาย วันนี้รายการพระไตรปิฎกลอยฟ้า ออกอากาศทางสถานีวิทยุ พระพุทธศาสนาแห่งชาติและจริยธรรม วัดพระธาตุดอยสุเทพ อันมีพ่อครูวัลลภ นามวงศ์พรหม เป๋นผู้อำนวยการ อาจารย์พระมหาประสิทธิ์ ประสาธิโก เป๋นหัวหน้าสถานี และอาตมาภาพ พระครูปริยัติยานุศาสตร์ เป๋นผู้บรรยาย เวลา 5 ทุ่มเถิงเที่ยงคืน ตี้สถานีวิทยุวัดพระธาตุ และสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม หรือ สสว ระบบ FM 104.5 วัดฝายหิน อำเภอเมืองเชียงใหม่ ซึ่งก็มีท่านพระครู สมุห์ วิสุวัฒน์ วรกิจโจ นะ เป๋นผู้อำนวยการ เวลา 8 นาฬิกา เถิง 9 นาฬิกา นะ วันจันทร์เถิงวันศุกร์ นี่หยุด 2 วัน หยุดวันเสาร์และวันอาทิตย์ วันจันทร์เถิงวันศุกร์นี่ 8 นาฬิกาเถิง 9 นาฬิกา อย่างวันนี้ก็บันทึกเสียง ตอนนี้เวลาเที่ยงคืน ตี้นี่นะ หมายถึงตี้วัดพุทธมหาธาตุ ประเทศไอร์แลนด์ ซึ่งผู้พูดขณะนี้ก็ก่ำลังเนี่ยพักอยู่ตี้นี่ ซึ่งมีท่านอาจารย์พระมหาลำไพ กิตธัมโม เป๋นเจ้าอาวาส แล้วก็ตี้วัดแห่งนี้ พระเดชพระคุณหลวงพ่อพระธรรมเสนาบดี รองเจ้าคณะภาค 7 ในวัดพระธาตุดอยสุเทพ ก็ได้รับมาเป๋นผู้อุปถัมภ์ในการสร้างเสนาสนะ ถาวรวัตถุต่างๆ ภายในวัด ซึ่งตอนนี้ก็ก่ำลังดำเนินการตี้จะสร้างวิหาร จะสร้างวิหาร ต่อไปก็สร้างเจดีย์ สร้างศาลา สร้างอุโบสถอะไรก็ว่าไป ตอนนี้ก็ก่ำลังเริ่มแรก ก่ำลังติดต่อประสานงาน ทำแบบทำแปลนในการก่อสร้าง ซึ่งตี้นี่ไม่เหมือนบ้านเรา โอ้ ช้ามาก ติดต่อประสานงานอะไรนี่ก็ นี่ตั้งแต่มานี่นะ เมื่อเดือนพฤศจิกายนปี๋ตี้แล้ว ปลายปี๋ ธันวา มกรา กุมภา มีนา เมษา นี่จะหมดเมษาแล้ว จะขึ้นพฤษภาแล้ว ยังไม่เสร็จ มาทำแปลนติดต่อประสานงานกับทางเทศบาล ติดต่อในเรื่องของทำแบบทำแปลนขออนุญาตอะไรยังไม่เสร็จ ก่ำลังดำเนินการไปอยู่ 4 เดือน 5 เดือนมาแล้วเนี่ย 4 เดือน 5 เดือนมา ยังไม่ได้อะไร ยังไม่เสร็จ แปลนยังไม่ได้ ก็ไม่เป็นไร ค่อยๆ ติดต่อไป ทำไป ไม่รีบร้อนอะไร สำหรับตอนนี้ วันนี้อากาศดีหน่อย มีแสงแดด มีก้อนเมฆ ฝนไม่ตก อุณหภูมิ 6 องศา ต่ำสุดใน 6 องศา อย่างตอนนี้กำลังพูดอยู่นี้ 7 องศานะ 7 องศา สูงสุดก็ 12 12 องศา ระหว่าง 6 ถึง 12 องศา ก็ถือว่าเย็นหน่อย ดีกว่าเมื่อ 2-3 วันก่อนนะ 4 องศา ลงมาเมื่อวันที่ 3 วันที่ผ่านมาเนี่ยก็ 1 องศาอย่างเงี้ย 1 องศา วันนี้ดีหน่อย ก็ขึ้นมาหน่อยเหมือนกันนะ เอาละ ตอนนี้ก็เข้ามาสู่เนื้อหาสาระของพระไตรปิฎกกันเลย เนื่องจากว่าหลายวันมาไม่ได้บันทึกรายการนะ บันทึกไป เมื่อวานนี้ไม่ได้บันทึก ที่จบไปก็เป็นสัปปุริสสูตร สูตรที่ว่าด้วยธรรมของสัตบุรุษ และธรรมของอสัตบุรุษ เป็นสูตรที่ 3 นั้นจบไป วันนี้จะเป็นสูตรที่ 4 เสวิตัพพา เสวิตัพพสูตร เป็นสูตรที่ว่าด้วยธรรมที่ควรเสพ และไม่ควรเสพ ธรรมที่ควรเสพและไม่ควรเสพ ก็มาในมัชฌิมนิกาย พระสุตตันตปิฎก เล่มที่ 14 ฉบับมหาจุฬานะ ปกสีฟ้า เล่มที่ 14 เป็นเล่มที่ 6 ของพระสูตร สุตตันตปิฎก เนื่องจากว่าพระสูตรเริ่มมาตั้งแต่เล่มที่ 9 10 11 12 13 แล้วก็ 14 9 10 11 เป็นทีฆนิกาย 1 2 3 12 13 14 4 5 6 เล่มที่ 6 นี่เป็นมัชฌิมนิกาย แล้วต่อไปสังยุตตนิกาย ก็จะมีอีกห้าเล่มนะ 15 16 17 18 19 15 ถึง 19 สังยุตตนิกาย อันนี้ใกล้จะจบละ นี่ เล่มนี้ก็มีอยู่วรรคนะ มีอยู่ห้าวรรค ตอนนี้เป็นอยู่ในวรรคที่ 2 คืออนุปทวรรค วรรคที่ว่าโดยอนุบทนะ อนุปทวรรค วรรคที่ 2 จักง่วงมาหน่อยละ เที่ยงคืนกว่านะ ที่นี่ ที่เมืองไทยเราก็คงจะ 6 โมง 6 โมงเช้า พอใจ๋ตี้เป๋นอยู่ อ้าว คุณโยมพอใจ๋มาแล้ว กราบนมัสการพระครูจารย์ นี่ กลับจากการกรีดยางมาหรือยังเนาะ หรือว่ายังอยู่ในสวน วันก่อนอยู่ กำลังกรีดยางอยู่ในสวนว่างั้น ตั้งแต่ตอนกลางคืนมาแล้ว เที่ยงคืน ตี 1 ตี 2 นี่มาถึงตอนเช้านี่ ก็เข้ามาก่อนเพื่อนในวันนี้ อ้าว อุปริปันนาถ นะ อยู่ในอุปริปันนาถ โยมพอใจ๋ นะ เป๋นไงบ้างทางนครศรีธรรมราช ยังร้อนอยู่หรือเปล่า เชียงใหม่รายงานมาตอนกลางวันเมื่อวานนี้ 40 องศา สามเณรวัดป่าแดง สามเณรน้อยวัดป่าแดงรายงานมา 40 องศา นครศรีธรรมราชเป็นยังไงบ้าง 43 หรือมันก็ 43 ขออภัย เสียงหายไปบ้างนะ ระยะนี้ไม่ได้เป็นหวัดอะ แต่ว่า หรือหวัดลงคอก็ไม่รู้นะ แต่ว่าไม่ได้เป็นหวัด พอดึกๆ มานี่เสียงจะไม่ค่อยมี ตอนกลางวันนี่เสียงแจ๋ว เสียงใส เสียงใส เสียงแจ๋วเลย พระครูจารย์แล้วนี่นะ อันนี้ก็อยู่ในอุปริปันนาถ เรามีอยู่สามปันนาถนะ ปันนาสกะนี่แปลว่า 50 50 ก็คือสามปันนาถเนี่ย ปันนาถละ 50 เรื่อง ปันนาถละ 50 เรื่อง ห้าวรรค วรรคละ 10 สูตร วรรคละ 10 สูตร อย่างนี้วรรคที่ 2 นี่เข้ามาสูตรที่ 4 นั่นก็มี 10 สูตรเหมือนกัน มูลปันนาถอยู่เล่มแรก คือเล่มที่ 12 มัชฌิมปันนาถอยู่เล่มที่ 13 อุปริปันนาถอยู่เล่มที่ 14 นี่ อุปริแปลว่าเบื้องบน ปันนาถสูง 50 เรื่องเบื้องบน 50 เรื่องเบื้องกลางเรียกว่ามัชฌิมปันนาถ 50 เรื่องเบื้องต้น เรียกว่ามูลปันนาถ ในมัชฌิมนิกายนี่ มัชฌิมนิกายนี่ก็จะมีอยู่สามปันนาถเองนะ มูลปันนาถ มัชฌิมปันนาถ อุปริปันนาถ ตอนนี้อยู่อุปริปันนาถ ปันนาถสุดท้าย เล่มที่ 14 เนี่ย ทั้งเล่ม ทั้งเล่มเป็นอุปริปันนาถ เล่มที่ 13 ทั้งเล่มก็เป็นมัชฌิมปันนาถ เล่มที่ 12 ทั้งเล่มก็เป็นมูลปันนาถ โยมพอใจ สูตรนี้คือ เสวิตัพพา เสวิตัพพะสูตร เสวิตัพพะ ก็ว่าด้วยสิ่งที่ควรเสพ หรือธรรมที่ควรเสพ อเสวิตัพพะ ธรรมที่ไม่ควรเสพ พออเสมาต่อกับ